హే, నేను తల వంచుకోలేను, నిశ్శబ్దంగా నలిగిపోతాను. నవ్వుతూ నడుస్తుంటాను, ఎవరు నా చిన్న గుండె గాయాన్ని చూడకుండా. నిజం చెప్పవే అని అంటావు, కానీ ఎలా చెప్పను నేను? ఎప్పుడైతే నా నిజం ప్రశాంతతను పాడు చేస్తుంది, ఎక్కువగా ప్రేమించే నిన్నేనని తెలిసాక. అందుకే ఒంటరిగా ఏడవనివ్వు, నన్ను అడగకు ఏమైందని, కేవలం నీ తోడు నివ్వు. నేను బాధపడతాను ఎందుకని అడగకు, కప్పిపెట్టనివ్వు బయటకు తెలియకుండా. నీకు తెలియదు ఈ వేదన నీకోసమేనని, మరియు నేనెప్పటికీ తెలియాలని అనుకోవటం లేదు. ఎందుకంటే నా వేదన నువ్వు తప్పుగా భావించొద్దు. అలాంటి ప్రేమను నేను నీకు ఇవ్వాలనుకోవటం లేదు. నా గుండెలో మండేటి అగ్నిగోళాలు ఒంటరిగా ఉన్నప్పుడు బద్దలవ్వనివ్వు. ఎందుకంటే నేను మౌనంగా వేదనను అనుభవించాలి. నా మాటలు ఎవరికీ తెలియనివ్వకు. నే రాసే పాటలు నా గాయాల మౌన కవితలు. నా చిరునవ్వ తెలియనివ్వకు నా వేదనలు. నేను నవ్వుతాను, నా మౌనమా మాట్లాడకు. కానీ రాత్రిలో నే దాచుకోలేను, గట్టిగా ఏడ్చేస్తాను. అందుకే ఒంటరిగా ఉండనివ్వు, ఒంటరిగా ఏడవనివ్వు. గౌరవంగా నా బాధలే నన్ను తడమనివ్వు. ప్రతి బాధను వినాల్సిన పని లేదు అందరూ. ప్రతి ప్రేమ కథను పేరు చెప్పాల్సిన అవసరం లేదు ఎవరికి. ఎప్పుడైనా నేను మౌనంగా ఉంటే నే గర్వంగా ఉన్నాను అనుకోకు. పక్కన కూర్చో, నా స్వరం చెప్పలేని మాటలు ఎన్నో నా మౌనం నీకు చెప్తుంది. హే గాయ్స్, ఇలా ఒంటరిగా ఫీల్ అయ్యారా మీరు ఎప్పుడైనా? మీ ఒంటరితనమే మీకు ఓదార్పు, మీ ఒంటరితనమే మీకు తోడు అని అనిపించిందా? నేను రాసిన ఈ కవితలో మీకు ఏ లైన్ నచ్చిందో బాగా మీరు మనస్ఫూర్తిగా ఫీల్ అయ్యి ఉంటే ఆ లైన్ని కామెంట్ రూపంలో పెట్టచ్చు కదా. ఓకే, నా ఛానల్ సబ్స్క్రైబ్ చేసుకోకపోతే సబ్స్క్రైబ్ చేసుకోండి. లైక్, షేర్ అండ్ కామెంట్ చేయడం మర్చిపోకండి. ఉంటాను.